아름다운 우리 수도 평양에 가을이 왔습니다. 계절마다 자기의 고요한 경치를 가지고 있지만 우리 평양의 가을이야말로 사람들에게 유다른 정서를 안겨주고 있습니다. 여기는 천리마 거리입니다. 지금 은행나무의 잎새돌이 황금빛으로 단장돼서 거리를 걷는 사람들의 마음을 흥그럽게 해주고 있습니다. 황금잎새들 사이로 비쳐드는 햇살을 바라보니 기분이 상쾌해지고 풍신이 맘 밝아지는 곳이 아닙니다. 그러고 묵어졌던 거리들이 어느새 황금빛으로 물들고 어서 불어 가을바람이 스며들은 유다른 정서는 사람들에게 한 해 동안에 해오던 일들을 성과적으로 결속하려는 자각과 분발심을 북돋아주게 합니다. 감사합니다. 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 사회주의 자국의 품에서 행복한 생활을 누려가는 이들의 밝은 웃음이 있어 우리 평양의 가을 풍경이 더욱더 아름다운 것입니다. 평양의 가을은 정말 아름답습니다. 이 아름다운 가을을 맞고 보니 사회주의 자국을 위해서 오래 계겠던 일들을 끝까지 완수해야겠다는 생각이 듭니다. 이렇게 황금빛으로 물든 나무 잎들을 바라보니 이 아름다운 경치에 취해서 뭐라고 말로 다 표현할 수가 없습니다. 해마다 오는 가을이지만 우리가 올해 얼마나 어려운 거비들을 견뎌냈습니까. 우리의 이 행복한 생활을 마련해 주시기 위해서 온하늘 헌신의 길을 걷고 걸으신 우리 경애하는 심정은 헌신의 로고가 가슴 뜨겁게 져져옵니다. 그렇습니다. 세상에서 가장 아름다운 우리 평양의 가을 풍경이 어느 인간과 시련과 난간을 이겨내고 당을 따라 순순스럽게 나아가는 우리 인민의 혁명적 열정을 더욱 불타게 해줍니다. 저는 평양의 가을을 사랑합니다.